ธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน สันนิบาตต้านเข้า จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้วกราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้าพระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาสาธุชน FC แฟนรายก๋านทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน 104 ธรรมะคลายเครียด แล้วก็ตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยมสาธุชนทุกท่านตี้ได้เข้ามาแล้ว กดแชร์ กดไลค์เสียงธรรมสู่ FC เปื้อนๆ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ต้องขอประทานอภัย ขอสูมาอภัยกับทุกท่าน หายหน้าหายต๋าจากหน้าจอเป๋นเวลาเมินปอควร ทั้งนี้และทั้งนั้นก็ด้วยมีภารกิจศาสนกิจต่างๆ ตี้ต้องปฏิบัติ ประกอบกับช่วงนี้สุขภาพก็บ่ค่อยจะเต๋มร้อย บางวันก็ฮู้สึกมึน บางวันก็ฮู้สึกง่วงเหงา สุขภาพก็เริ่มเป๋นไปต๋ามกาลเวลาของมัน เกิดขึ้นเบื้องต้น แปรปรวนท่ามกลาง แล้วก็แตกดับสลายในตี้สุด สิ่งเหล่านี้ก็เกิดขึ้นเหมือนกั๋นหมด เพราะนั้นก็เลยทำหื้อห่างหายจากหน้าจอไป แต่ว่าก็ปฏิบัติศาสนกิจวันค่ำ ออกวัดตั้งแต่ 8 โมง ไปเจริญพระพุทธมนต์ งานทำบุญครบรอบ 99 ปี๋ ของมหาวิทยาลัยราชภัฏเจียงใหม่ ตี้สรวงแม่ริม เสร็จเรียบร้อย ฉันเพลเสร็จก็ลวดไปงานประชุมเพลิงศพของต้านเจ้าพระปลัดบุญช่วย ติตะจิตโต อดีตผู้ช่วยเลขานุการรองเจ้าคณะอำเภอสารภีตี้วัดบวกครกเหนือ ปิ๊กเข้าวัดก็ 4 โมงป๋ายละ ก๋านจ๋ำวัดจ๋ำวา ก๋านภาระหน้าตี้ก็มีนัก เพราะนั้นก็ดังตี้ได้แจ้งไว้เนาะ ขอสุมาอภัยครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาตวย แล้วก็ขอบคุณตางต้านผู้อำนวยก๋าน ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยก๋านสถานีคลื่น 104.50 ต้านตางมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ตางสถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ต้านเจ้ามหาประสิทธิ์ ผู้ดูแลควบคุมเทคนิคตวย และก็ตาง CM77 ตวยเน่อ เอาละเนาะ วันนี้ปะกั๋น เวลาก็ล่วงเลยมานักแก่ละ ก็มีป้ออุ๊ยแม่หม่อนโทรศัพท์มา ตุ๊ลุงเซาะธรรมอะหยังบ่ได้เตื้อ อุ๊ยใค่ฟังธรรมหงส์หินนะ เมินละบ่ได้ฟัง ไอ้หลง ก็ไปเซาะค้นผ่อ ก็ยังปอมีอยู่ ก็จะได้นำมาเตสน์ เตสนาหื้อต้านตังหลายได้ฮับฟัง ในเรื่องของหงส์หิน ซึ่งเป๋นวรรณกรรมปื๊นบ้าน ซึ่งเป๋นเรื่องราวคติธรรมต่างๆ ตี้มีสาระข้อคิดในพระธรรมเตสนา ดังนั้นก็ขอเจียเจิญเจริญปอนทุกท่าน ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน ในผูกตี้นึ่ง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะ โต ภิกขูนัง กะถัง อารัมภะ อิมัง จาตะกัง กะเถสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังจาตะกังแห่งพระเจ้า ย้อนกั๋วบาปเศร้าหึกหยาบ คือว่าบาปนานา ได้มีศรัทธาแผ่กว้าง เปื้อใคร่สร้างตังบุญ เปื้อหื้อหนุนยกย้ายออกจากค่ายสงสาร จิ่งละก๋านขว้างไว้ มานิดนั่งใคร่ดาฟัง สาธุกัง จุ่งฟังหื้อถี่ แกะก้อนกลี้เอาใน ส่วนอันใดบ่ดี จุ่งเอาหนีออกห่าง หื้อได้เก็บขว้างไปไก๋ ส่วนอันใดดีดังแก้ว จุ่งเก็บเมียดไว้แล้วในใจ๋ ปฏิบัติต๋ามไปแต๊ได้ อุปมาดังอุปมาดังต๋ำข้าวแกบนั้นเล่า ตึงมีข้าวสารดีเมียดไว้ แกบบ่ใจ๊ฟัดออกไป นิยายไขกล่าวอ้าง จุ่งหื้อจ้างยุบเอา เก็บสอนใจ๋เฮาไปนา และปลูกและสอนลูกหล้าบุตรี หื้อเขาเป๋นคนดีเมื่อหน้า บ่หื้อตกต่ำจ๊าเสียสะหลี หื้อหมองขีเมื่อหน้า จิ่งจักได้จั๊นฟ้าและเนรปาน บ่อย่าจะแลนา เอกัสสะมิง กิระสะมะเย ในสมัยนึ่งไส้ ปางเมื่อเงาไท้สัพพัญญู ต๋นเป๋นครูจอมเกต พระวิเศษกว่าโลกา นำสัตตาแสนโกฏิ หื้อป๊นจากโต้ษสงสาร พระสถิตสำราญจอยโจทย์ โผดสัตตะโลกสงสาร หื้อป๊นหมู่มารและโต้ษ อันคองค้างโอคะสงสาร พ ระสถิตสำราญยังอยู่ในแก้วกู่กันทะกุฎี โสตัญญาณมีผ่องแผ้ว พระต๋นแก้วอยู่สำราญ บ่ขาดในอาวาสเจตปน อันอยู่หนแห่งห้อง พระเตตองเมืองสาวัตถี ยะถา และมีในกาละเมื่อใด ตะตา ในกาละนั้นเล่า ส่วนว่าเจ้าภิกขุตังหลาย อันนั่งใหญ่เป๋นหมู่พร้อมหน้าอยู่โรงธรรม ก็จะกำเงื่อนเก๊า จักหื้อพระเจ้าเตสนาว่า อาวุโส ดูกราต้านตังหลาย มวลหมู่อันนั่งอยู่โรงธรรม ต้านใจ๋ดำ เตวทัตอันผูกเวรอาฆาตแก่พระบาทเจ้าสัตถา กับนางจินจามณวิกา ผู้ใจ๋บาปกระตำย่อหยาบสะหาว มีใจ๋เป๋าตังบาปมาขนาบพระมุนี พร้อมนะโดยกำบ่ดีฮึกหยาบ กับพยับ กับพระบาทไท้โคดม กำจู่โจรตอบสาย หื้อได้ไหว้หน้าลงอยู่ตกจ๋นต่ำไต้ หมกมอดไหม้อยู่อเวจีก็มีแลนา อัฏฐสัตถา เมื่อนั้นพระพุทธเจ้าต๋นปิ่นเกล้าติโลกา อันพงไสยายังอยู่ในแก้วกู่กันทะกุฎี โสตัญญาณมีเป่งปอย ได้ยินถ้อยกำจ๋าแห่งภิกขุสังฆากล่าวทองในแห่งห้องโรงธรรม พระต๋นองค์คำเลิศละล้ำเลิศ คุณนาเกิดตันใจ๋ว่าควรกูไปกล่าวแทงหื้อหมดแห่งสังฆา กันพระพุทธาขัดนิ่งแล้วก็กาดแก้วออกจากกุฎี ดังราชสีห์ตั๋วองอาจ ก้อยยัวริยาลีลา จากคูหาธรรมแก้วเบ่งสีหนาฏแล้วลาไป อุปมานิสัยเกิงหากได้สัพพัญญู ก็เสด็จไปจูบ่จ๊า เฉพาะหน้าสู่โรงธรรม เปื้อตรัสกำยินหลาก อันภิกขุหากจะใค่ กันเสด็จไปเถิงแล้ว พระยอดแก้วจิน มาร ก็เสด็จนั่งเหนืออาสนะ อันภิกขุสังฆาปูไว้แล้ว พระต๋นแก้วศรัทธา มีอิริยาสะอาด สายต๋าวาดไปมา ภิกขุนำหน้าหนุ่มเฒ่า ย่อมือใส่เกล้าอัญจุลี ขาบสามตี๋ดักอยู่ บ่อวดอู้ใค่จ๋า กันพระพุทธาเล็งดูแล้ว เจ้าต๋นแก้วแย้มในใจ๋ว่า บริษัทใดในเล่า จักมางามเต้าภิกขุสงฆ์ ต๋นทรงศีลวิเศษ อันนั่งอยู่เขตโรงธรรม มีหน้านำเหลือแล ดูเหลืองแผ่เต็มตี้เต็มต๋า มีก๋ายะตั้งอยู่ บ่เหลียวนึ บ่เหลียวยื้อหาภัย บ่จ๋ำไอ กล่าวอ้าง นาจื้นจ้อยมีหวาน ผ่อผิวพรรณบ่เศร้า ตังหนุ่มเฒ่าหากดูดี จุผู้มีใจ๋ส่องใค่ป๊นห้องสงสาร กันพระจินมารเลิศแล้ว พระต๋นแก้วจึงเจียรจาว่า ภิกขเว ดูราภิกขุตังหลาย ยะอันเป๋นสายอริยะเจ้า นั่งอยู่เฝ้าโรงธรรม ปากั๋นจากกำโอกาส ใค่ถ้อยวาดสังจา หันเฮามาจวนใส่ ลวดยังไว้บ่เจียรจาเสียนี้จา ยามนั้นเจ้าภิกขุสังฆาต๋นฉลาด ต๋นฉลาดจึงอภิวาททูลสาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าผู้ข้าเต้าเจียรจา เถิงเตวทัตบาปนาเถรอันมาป๋องเวร ขนาบแก่พระบาทไท้ศรัทธา กับนางกั๋นนางจินจาบาปใบ้ จิตหยาบไว้หิงสา มาป๋องเวรศรัทธาหน่อไท้ต๋นตี้ไหว้สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อเขาต้องโต้ษในอเวจี นานแสนปี๋บ่ป๊น ตุ๊กข์มากล้นนำนาก็มีแลนา ตะ ตาในกาละยามนั้น ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าจึงตรัสเล่ากถาว่า ปัญหาใดเกิดใก้เฮาแก้ได้ตันใจ๋ ตัดความสงสัยปุดขาด คนหินจาติปาลาได้ ค่ำค่าขนาบอันหึกหยาบหิงสา แก่กูศรัทธาหื้อมวยม้าง บ่ใจ้มีแต่ข้างจาตินี้ บุพเพปิ แม่นในกาละเมื่อก่อน ก็ยังห่อนเกยมี กันพระมุนีกล่าวแล้ว ลวดฮับขะอูบแก้วบ่เจียรจา ยามนั้นนาภิกขุต๋นฉลาดจึงโอกาสทูลสารว่า อดีตนิทานปางก่อน ผู้ข้าบ่ห่อนเกยฟัง จาติหลังไปแจ้งขอ พระจุ่มแสงนำมาเตสนา แก่ผู้ข้าตังหลายแด่เต๊อะ อะถะภะคะวา เมื่อนั้นสัพพัญญูผ่านแผ้ว จึงไขขะอูบแก้วเตสนา ว่า อตีเต กิระ ภิกขะเว ปาราณสียัง ปะรันตะปะราจา รัชชัง กาเลสิ ภิกขะเว ดูราพระภิกขุสงฆ์ต๋นทะลงศีลวิโรธ เจื้อเขาโงดอริยะในอดีตกาล เหิงนานมามาก คราวไก๋ยากยาวนาน ยังมีพระผู้บานต๋นสะอาด มีนามจาติว่าเต๊าปรันตปา ยศเตจาเรืองคะเรืองสลา เป๋นเต๊าผาบธานี เมืองปาราณสีกว้างใหญ่ เป๋นเจ้าจ๊างผาบอาณา 101 ภาษา ข่มเต่าเขาน้อมเกล้าวันตา ส่วนอัคคชายาแห่งเต๊า งามบ่เศร้าผิวเรือง เป๋นนางเมืองแนบข้าง มีจื้ออากล่าวอ้างว่าวิมาลา รูปโสภายอดแย้ม ดั่งจิตแต้มสวรรค์ลง อยู่แฝงองค์พระบาทต๋น ปรมานาถภูบาล สุขสำราญมากพร้อมแถม มีนางน้อมอยู่ใก้ มีหกนางนาฏไท้เรืองราย อยู่เป๋นสายย้ายหยาด เป๋นใหญ่แก่นางน้อยนาฏโจมจื้น ได้ 66,000 นางก็มีแลนา โสราชา ส่วนพญาปรันตปานั้นโสดยศลือโสดเซ็งซา ตั้งอยู่ในตสราชธรรมอันจอบ ต๋ามระบอบกองธรรม เว้นจากกรรมบาปจ๊า บ่เคืองโขดกล้าทารุณ ย่อมกระตำบุญบ่ขาด บ่ประมาทศีลธรรม ครบแยงยำเฒ่าแก่ตังป้อแม่วงศา มีกำขุนนาไพร่ฟ้า อยู่เป๋นร่มหนาคลี่บาน ความสุขสำราญมีมาก ข้าวน้ำหากหลวงหลาย ตังงัวควายจ๊างม้า เครื่องครัวกามูลเมือง ฝูงสะเปาอยู่ต้า ผืนแผ่นผ้าเงินคำ ของขายตำกาดกว้าง ฝูงไพร่อ้างสุขใจ๋ คนเมืองไก๋มาสูตรเตศน์ กั๋นมารอดเขตธานี เขายินดีตุ๊กผู้บ่คืนสู่เมืองเขา เพราะมัวเมาม่วนสู่กับเมืองหน่อเต๊า ปรันตปาก็มีหั้นแลนา ตะโต ปัฏฐายะ แต่โดยเตจะบุญตานแห่งเต๊ายศผาบดาวอาณายามนั้นหน่อ พระสัตถาบุญมากก็จุติกาพรากลงมา จากจั๊นฟ้าตุสิตาเสด็จลงมาสู่ห้องในแห่งต๊องนางเตวี จื้อว่าศรีวิมาลา อะเข้ายามรุ่งเจ๊าหลายทีก็มีแลนา ส่วนอันว่าข้าขุนแห่งเต๊า พับตั๋วดาวจุมปู ตุ๊กเขาดูหาดเฮา 101 เต๊าภาษา พร้อมกั๋นมาจมจื้น ยอยกยื่นน้อมถวาย ปัณณก๋ารหลายแสนสำ เมืองน้อยใหญ่พร่ำทูลสาร เพราะเตจะผูบานหน่อเต๊า หน่อพระหน่อเนา หื้อเย็นสลาบ มีอานุภาพผาบปฐวี หน่อบุญมีอยู่ต๊องแม่ บุญเจ้าแผ่ทั่วแดนดิน ส่วนนางโสภิณหกคน อันเป๋นอุตมะ อันเป๋นอุตเมียน้อยแห่งยอดซอยปรันตปา ก็ทะลงคับผาจู้ผู้บ่หลิ่งดูสักคน เถิง 9 เดือนมาจ๋นถูกต้อง หกนางนาฏน้องโสภา ก็ประสูติได้ปุตตายอดซอยเป๋นลูกน้อย เจื้อกษัตราจุพระองค์นางก็มีแล ตะตา ในกาละยามนั้น อันว่าคัพภะแห่งวิมาลาเตวี อันเป๋นมเหสีเมียเก๊าแห่งพระบาทเจ้าปรันตปา เป๋นหน่อโปธาจะงา เป๋นหน่อโปธางามแง่บุญเจ้าแผ่อาณา อยู่ในต๊องมารดาต๋นแม่ 10 เดือนแก่บัวระมวล ก็เถิงกาละจักเกิด นางผาเสริฐวิมาลา จักผ่าสูติบุตราลูกน้อย ดังเมียน้อยตังหลาย ยามนั้นนางตังหลายหกนางนารี เขาแต่งดีแล่นใจ๋อยู่แวดไกลสุอาลุมลา ทะลิมายาหอบอุ้ม จ้วยกั๋นตุ้มเป่าปิง หกนางน้อยคะนิงสอด โดยวิตกรอดหิงสา ยามเมื่อหน่อโปธา แจ้งจอดผ่าสูติออกจากคัพภา ก็มีลักษณะถูกถ้วนงามเลิศล้วนเอวองค์ เป๋นปุริสะต๋นผาเสริฐ เขาหกนางเลิศอิจฉา จิ่งสูดจ๋าเล่าอู้ว่า มันผู้นี้นา กั๋นใหญ่ขึ้นมาปายหน้า ก็จักแป๊ลูกหล้าเฮาตังหลาย จักได้เป๋นสายเครือข่าว ได้เป๋นเจ้านั่งปาลาแตนพญาต๋นป้อ ส่วนลูกน้อยหน่อแห่งเฮา ก็จักเหงาต่ำก้อยตุ๊กข์โศกซอยไปใน จักต่ำจ๊าเสียสะหลีกั๋นหกนางเตวี เจียรจาโดยกำหิงสา หน่อแก้วก็รีบสะแววอุ้มเอา ยังโพธิสัตว์เจ้าเหยียดยัดตกลงจ้องลัดยามเดียว แล้วรีบเร็วไปบ่จ๊า รีบไปคว้าเอา กว่าเอามา ยังสุนัขขาเนาะ หมาน้อยน้อย อันเกิดมาใหม่ กั๋นว่ายับมาแล้วก็กาดแก้วมาปัน บ่หื้อโหขนหันฟั่งเฝ้า เอาผ้าปกมาเต๊าตังเลือด มาสู่นางผาเสริฐวิมาลา อากะจายาอุดม ยามเมื่อลมขึ้นกุม นางมืดกุมลืมสติ หกนางทะลิล่องกองเขา ร่วมฮ้องว่าเวยเวย เจ้าเฮาเหย หนุ่มเฒ่า จูสูจุ่งเข้ามาหา ผ่อยังน้อยหน่อเตวี อากะมะเหสีเก๊าเงา เกิดลูกเป๋นหมาเต๊าสุนัขขา แต่โบโบราเดิมอ่อน ก็บ่ห่อนเกยหัน ยินอัศจรรย์แต๊หลาก นางนี้หากคึดจา แก่นคราเมืองกว้าง คนจักกล่าวอ้างลือจากั๋น หกนางกัญญากล่าวแล้ว ก็รีบกาดแก้วไปไว นบจอมไต้พระบาท โดยมุสาวาทกำจ๋า โดยมโนมนา โดยมโนมนาฟั่งฟ้าว โดยมายาเงาอิทธิ อภิวันดีนบขาบ ว่าข้าบาทเป๋นเจ้า บัดนี้นางเมียเก๊าวิมาลาผาสูตรบุตต๋าน้องนางน้อยเป๋นหมาน้อยสุนัขขาม บ่สังกาแต๊ใสดังข้าได้ทูลสานี้แลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หินผูกตี้นึ่ง ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็วันนี้ได้ฟังธรรมเตสนาเรื่องหงส์หิน ตี้ได้น้อมนำมาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้สดับฮับฟังกั๋น อันเป๋นผูกตี้นึ่ง ต๋อนตี้นึ่งเนาะ ก่ำลังนำเรื่องเข้าสู่เนื้อหาสาระ ก็เดี๋ยววันต่อไปก็จะได้สรุปเรื่องราวเป๋นต๋อนเป๋นต๋อนหื้อญาติโยมศรัทธาตังหลายได้ฮับฟังกั๋น คนเฒ่าคนแก่เกยฟัง ก็ขอมา ตุ๊ลุงก็จัดให้ ไม่มีปัญหาใดๆ วันนี้ปะกั๋น อากาศก็เย็นหน่อย แต่บ่ายๆ มาก็เริ่มฮ้อนนะ วันก่อนนี่ก็อะหยังก็ ลมโปรยปรายโชยมาเย็น ท้องฟ้าก็ครึ้ม นึกว่าจะลงหนัก ตกเหียสัก 20 เม็ด หายแซบ แต่ตางอื่นก็ตกอยู่ เดี๋ยวเถิงหน้าเปิ้นแต๊ๆ แล้ว ก็คงจะลงมานัก ก็ญาติโยมตังหลายเน่อ ตี้วัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน เปิ้นก็มีงานสรงน้ำพระบรมธาตุเจ้า พระธาตุหลวงละปูน ก็เจริญปอนไปร่วมกั๋นได้เน่อ ตี้เมืองเจียงใหม่เฮาก็ วันวิสาขบูชา ก็จะประมาณวันตี้ 3 วันตี้ 3 มิถุนา วันตี้ 2 เปิ้นก็จะมีประเพณีเตียวขึ้นดอยสุเตพ ขึ้นสักการะพระบรมธาตุเจ้าดอยสุเตพ ต๋ามบังปกติ ได้ย้างกั๋นมา 3-4 ปี๋ ปี๋นี้ก็จะมีเหมือนเดิม เมื่อวันตี้ 29 30 ตี้ผ่านมาก็เป๋นวันครบรอบ 88 ปี๋ สร้างหนตางขึ้นดอยสุเตพ ก็ได้ เปิ้นเอารถตี้ต้านครูบาเจ้าพร้อมกับรูปเหมือนครูบานั่งรถ พร้อมกับรถโบราณขึ้นวัดพระธาตุเจ้าก็เป๋นดีม่วน ได้น้อมไหว้สาเหมือนกั๋นเน่อ นี่ก็น้อมเอิ้นเจิญจวนทุกท่านตวย วันนี้ก็ฮู้สึกเสียงก็ยังบ่ค่อยเปล่งค่อยป้อยนะ บ่ค่อยเต๋มร้อยอย่างตี้ได้บอกไป ก็ขออนุญาตตั๊กตายปบปะปี้น้องศรัทธานาบุญ ตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ บ่ได้ปบได้ปะกั๋นเมิน ก็เติงหากั๋นก็จ๋า ก็เจริญปอนเน่อ ปี้หนานจรัญ ปิยะจันทร์ ขอเมตตาต้าน ผอ. ดูกำเน่อ ฮู้สึกว่ามัน หน้าจอมันไปนี่บ่ได้ ไปเข้าตี้เปิ้นอันนี้ มันเป๋นอีหยังฮู้ขึ้นมานี่ ก็จะตั๊กตางผ่อตางหน้าโทรศัพท์เนาะ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ กราบไหว้สาตุ๊ลุง เจริญปอนโยมวาลี อินทกูล ไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน น้อมกราบไหว้สา หลวงป้อต้านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหผลเน่อ กราบสาธุต้านพระครูเจ้า สาธุ เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบนมัสการต้านพระครูเจ้า สาธุ เจริญปอนโยมแม่เน่อ เจริญปอนครูบอย เทพประสิทธิ์ ต้นเฮือด สาธุครับหลวงป้อ เจริญปอนเน่อครูบอยเน่อ แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้า ไหว้สาครับต้านพระครู สาธุ ก็ ช่วงนี้ห่างหาย แต่ 96 จัดอยู่ มันเตี้ยฮ้องหาป้อเลี้ยงแม่เลี้ยงดักปิ้ง ตุ๊ลุงบ่ได้จัดเมื่อเจ๊า ป้อเลี้ยงแม่เลี้ยงก็เลยหลับ ไปงานมาก็หลับ แต่มาต๋อนนี้ถ้าว่างส่วนมากก็จัดอยู่ตัง 96 เจริญปอนยายเพลินเพื่อนเกษตร เจริญปอนโยมปี้หนานอินสมเตปินเน่อ หนานอินสมเจ็ดสี เจริญปอนคุณโยมสมทรงสิทธิตา เจริญปอนคุณโยมแม่วิไลนวลศรี เจริญปอนโยมปี้ โยมแม่อำพรกันทมี อันนี้ตางหน้าจอเฟซบุ๊กไลฟ์สด หลายท่านหลายคน บ่ฮู้หน้าจอมันเป๋นอะหยังเนี่ย มันขาดๆ หายๆ อะหยังบ่ฮู้ขึ้นมานี่ สุดท้ายคุณโยมอำพรกันทมี เอา ต่อไปจะได้ตั๊กตายปี้น้องตางบ้านตางจองเนาะ เผื่อเมินละ บ่ได้อู้ได้จ๋ากั๋น เสียงตุ๊ลุงก็เริ่มบุบๆ บำๆ นี่ ต้องขอสุมาอภัยเนาะ อากาศมันบ่ค่อยดี แต่สุขภาพโดยรวมไม่เป็นไร ยังสู้ไหวอยู่ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเนาะ ตางบ้านตางจอง เข้ามาได้ 081 783 6540 ใผฟังอยู่ตางบ้านตางจอง ใค่อู้ใค่จ๋ากับตุ๊ลุงก็เข้ามาเนาะ อ้าว เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ครูบาต้านเจ้า จุวาหอตวยเน่อ นักศีลนักบุญตวย ห่างหายไปหลายวัน ดูแลสุขภาพตวยเน่อ มันฮ้อน นอนเมื่อคืน โอ้โห ถูกได้เอาน้ำพรมตี้นอนนะ อ่าฮะ ฮ้อนแล้ว สามเครื่องแล้วนะ มา ฮะ ฮะ สบาย เออ แต่ว่ามันฮ้อน อากาศมันเปลี่ยนนะ ร่างกายเฮาบ่ไหว กิ๋นน้ำนักๆ เด้อ ควรจิบน้ำเด้อ แล้วเหรอ ตึมไปไหนเนาะ บุ่มอยู่นะ พรมพนมเนาะ จ้า สาธุ บุญฮักษาเน่อ ฮับกั๋นเทศน์เน่อ ฮับปาน สาธุ กั๋นเทศน์โยมเหน สาธุ อนุโมทนา แบ่งหื้อผอ.อย่าปานครับ เปิ้นจัดรายก๋านหื้อตึงวันตึงวัน ไหว้สา สาธุ ขอบคุณบุญฮักษาป้อเลี้ยงเน่อ เจริญปอน สาธุ ขอบคุณกับโยมป้อเลี้ยง นะ บ่ได้ปะกั๋นเมิน ก็กึ๊ดเติงหา ข้อของป้อเลี้ยงนี่ อันเอาผ้าตวบ เอาผ้านวมจุบน้ำเอา เอาผ้านวมจุบน้ำตูม เย็นสบาย เท่า ก้าในห้องป้อเลี้ยงสามตั๋วก่อน แอร์ แม่นายจึง อ๋อ ข้าเจ้าบ่อยู่ตั๋วแล้ว ข้าเจ้าหนาว เออ ก็ความสุขส่วนตั๋วเนาะ มันฮ้อน ก็ต้องดูแลสุขภาพกั๋นตวย ของตุ๊ลุงก็ได้ฮับเมตต๋าจากโยมป้อเลี้ยงนะ แอร์บ่เย็น ป้อเลี้ยงก็เปลี่ยนหื้อ ได้มาปี๋แล้วละก่ะ ตึงนอกตึงใน จะได้จัดรายก๋านหื้อเย็นสบาย ต้องขออนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา รัตนอุบาสกอุบาสิกา ผ่อก้อยดูแลกั๋นไปเน่อ ป้อเลี้ยงเน่อ อยู่ตวยกั๋นไป เอาปี้เป๋นน้องกั๋นไป เปิ้งปะอาศัยใบบุญกั๋นไป เอาต้านอื่นลอ ใผจะอู้ตวยตุ๊ลุง มีก้าป้อเลี้ยงตะกะ อู้จ๋า นอกนั้นดักปิ้ง อ้าว โทรศัพท์เข้ามาร่วมรายก๋าน 081 783 6540 มีไหมเอ่ย ใผฟังอยู่ โทรเข้ามาร่วมก๋ำลังใจ๋ หื้อก๋ำลังใจ๋กั๋นเน่อ อันเนี้ยตี้ตุ๊ลุงจะห่างหายไปนะ มีก้าป้อเลี้ยงคนเดียว นอกนั้นดักปิ้ง ก็เลยพักยาวเลยเกิ่งเดือน คนเฒ่าจะเหงาบ่เหงาก็ฟังแห้งกั๋นไป 96 เฮานี่ยังแควนโละ โละ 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 วันเป๋น 20 30 สาย อัน 104 มาได้ก็มีป้อเลี้ยงเหีย แม่จันดีเหีย แม่ปราณีเหีย สี่ห้าคนโทรเข้ามา นอกนั้นดักปิ้งวินวอย มาละแม่จันดี เจริญปอน เออ ดูก่อน บ่ได้ผ่อตาราง ว่างบ่ว่าง หมู่ช่วงนี้ก็หนาแน่นนะงาน บ่ใจ้งาน บ่ได้งานนี่ งานคณะสงฆ์ บึดงานนึ่ง บึดงานนึ่ง บ่าเดี่ยวนี้ ปะโธ่ ตุ๊เจ้าบ่ได้อยู่บ่ดายเน่อ มันจะสบายอย่างตุ๊นะ ตุ๊เหลือตุ๊นะ บ่าเดี่ยวนี้ ใผว่าสบาย บึดตังนึ่ง บึดขึ้นเหนือ บึดล่องใต้ งานรัฐ งานราษฎร์ งานวัด งานสะปะ สะปะ เดี๋ยวนี้ เนาะ เออ อ้าว ขอบคุณแม่เน่อ เดี๋ยวถ้าจะได้ให้ดูรายก๋านแหมกำ ก็โทรเช็คเข้ามาแหมกำเน่อ สาธุ เดี๋ยวแม่เปิ้นจะเอาหยังมาส่งบ่ฮู้เนาะ เจริญปอน นมัสก๋านเจ้า เออ เจริญปอน วันนี้ ไม่ได้เนาะ ฮะ หนองแฝก ไม่ได้แล้วหนองแฝก วันนั้นส่งอันนั้นไปฝากไปหื้อได้กิ๋นก่อเจ้า อะหยังอะ อันน่ะ มะขามเปี๊ยะอวรุณน่ะ ตี้เขาเจ้า อ๋อ ได้ละ ได้ละ เรียบร้อย หมดเรียบร้อย บ่ได้เลย บ่ได้ซัก บ่ได้ไถวันนี้เลย โอ้ อยู่อันจ๋นจบ เออ ดี จะม่วนอยู่เน่อ เออ สาธุ ขอบพระคุณนะแม่เน่อ เออ ถ้ามาลำก็แหมน้อยก็แถมแม่ เออ มีอยู่ เออ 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 สาธุเน่อ เจริญปอน สาธุเจ้า เดี๋ยวแม่ดารา วันนั้นเปิ้นส่งบะขามเปี๊ยะมาหื้อ ขอบคุณนักๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ สาธุ แม่อำไพ แม่คือนะเจ้า เออ อากาศเป๋นก๋ำลังใจ๋ โทรมาพ่องกั๋นเน่อ เออ ฟังคือวันน่ะ แต่บ่ได้โทร บ่ได้ ก็โทรพ่อง ผ่อ 96 ปุ้นโละ โละ โละ 104 นี่ดักปิ้ง มีก้าป้อเลี้ยงกับแม่จันดี แม่ปานี หั้นน่ะ สิงห์เหนือเสือใต้ชายก๋าง นอกนั้นดักปิ้ง เฮาเว้ย บ่มีใผฟังก้า นั่นมันก็เลยบ่มีก๋ำลังใจ๋กั๋นแล้ว เออ ใผตึงฟัง แย้งอะพ่อง ฟังกั๋น เออ ป้อเลี้ยงแต๊บ่หาย เปิ้นไปฟัง ส่งอันเทปหื้อเปิ้นไปฟังได้ตลอดอยู่ เอาอีกอะ ถ้ามันโละ โละ โละ เอี่ย โอ้ ใค่ลุกตั้งตี 4 เออ ตี 3 ตี 4 มาจัด อันนี้ดักปิ้งอะ อ่ะ เออ ขอบคุณนะแม่เน่อ เจริญปอน ขอบคุณโยมแม่อำไพ กองราช แม่คือ ดอยสะเก็ด เออ โทรศัพท์มาร่วมรายก๋าน โทรตวย เอาของกิ๋นมาตวย ฮอมตวย โอ้ ขอบคุณ เจริญปอนโยมปี้อัญชลี ฟังอยู่เจ้า เออ สาธุ อี้ก่า ก๋ำลังใจ๋จื้น เสียงดีขึ้นมาจะนัก เจ้า เจ้า สาธุเจ้า สาธุ ตุ๊ลุงก็รักษาสุขภาพไปเน่อ อนุโมทนากับเน่อปี้เน่อ เจ้า สาธุ เจ้า ขอบคุณโยมปี้อัญชลี คำกิติ นี่ก็เป๋นเอฟซีกั๋นมาเมินละ กิ๋นฮ่วมตันเติงกั๋นมาตลอด สาธุ อนุโมทนาเน่อ อ้าว เจริญปอนโยมแม่บุญปั๋น มีงาน หลอกเปิด เออ ขอบคุณนะแม่เน่อ เจ้า บุญฮักษา ปี้จงรักบ่ลุกเต๊อะก้า ไปวัดไปเจียข้าวหมาพุ้นละก้า เออ ลูกมันก็เที่ยวบ้านเก็บบ้านกวาดบ้านเนี่ย ถึงวันน่ะ เออ ก็ไปเจียข้าวหมาเหรอ เออ สาธุเน่อ อ๋อ อนุโมทนาสาธุ ขอบคุณโยมแม่บุญปั๋น มีงาน ใจ๋สถานเจดีย์เก้ายอด เอ้า เหลือเวลาแถม 3 นาที ใผฟังอยู่ตี้ไหนตังใด โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ ตางเฟซบุ๊กต๋อนนี้มีโยมแม่จันเพ็ญ คำโปธา แฮปปี้เบิร์ธเดย์เน่อ โยมแม่จันเพ็ญ หันเปิ้นลงเฟซ ลงไลน์ ไปเลี้ยงเพลวัดหั้นวัดนี่ แต่ในวังกองหาตึงบ่ได้เนาะ ในวังบ่มา เออ ในวังเปิ้นส่งเป๋นปัจจัยมาเอา ก็ดีละ เปิ้นยังกึ๊ดฮอดกึ๊ดเติงหาอยู่ ขอบคุณอนุโมทนา สุขภาพแข็งแรงเน่อ แซวเล่นบ่ได้เน่อ โยมแม่จันเพ็ญ คำโปธา อ้าว ยายพะเลิน ว่าไง เจริญปอน ไหว้สาเจ้า ท่านพระครู ยายเพลินก็ฟังอยู่เจ้า เออ ดีมากเลย อี้ก่าฟังตวยโทร ถ้าฟังก็ใช้เวลา 1 นาที อู้จ๋ากั๋น หื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า สาธุ อนุโมทนา สาธุ คุณโยมศรีสังวาลย์ พุทธจันทร์ หรือยายเพลิน เปื้อนเกษตร นะ โยมแม่จันเพ็ญ สาธุ 199 ขวบเข้าพรรษาเน่อ โยมแม่ แต่ว่าเปิ้นไปเลี้ยงเพลวันเกิดคนนั้น คนนั้น คนนั้น ก็ติดต๋ามอยู่ แต่ตุ๊ลุงบ่แซวเล่นบ่ได้ เอา ใผจะอู้ตวยแหม เข้ามาแหมสักสายได้อยู่ เวลาจะหมดแล้วเน่อ โอ้ วันนี้ยังแควนหน่อย ตึงเฟซ ตึงหน้าจอ หลายท่านหลายคน ขอบคุณเน่อ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนอุบาสก อุบาสิกา ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม หงส์หิน 1,000 บาท สาธุ อนุโมทนาตวย งานปัตตานานี่ยังมีอยู่เน่อ เตรียมความพร้อม งานหยังแหมหมอตุ๊ลุง ประเพณีใส่ขันดอก ส่งน้ำพระธาตุวัดวังสิงห์คำ ก็เดี๋ยวจะมาแจ้งหื้อ แล้วก็ปู๊นก๋างพรรษา งานทำบุญแสยิดครบรอบอายุวัฒนมงคล 60 ปี๋ ห้ารอบของตุ๊ลุง อันนี้เป๋นงานตี้จะต้องเตรียมความพร้อมไปตางหน้านี้ บอกกล่าวล่วงหน้าก่อนเน่อ สำหรับเอฟซี ญาติโยมศรัทธานาบุญเฮา วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอคุณแก้วเจ้าตังสามประก๋านปกโฮมอภิบาล ญาติโยมศรัทธาครูบาอาจ๋ารย์ จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน หื้อได้อยู่ดีมีสุข หมดตุ๊กข์โศกโรคภัย เดินตาง เดินต้าเดินตางไปตางใดก็ขอแคล้วคลาดปลอดภัย อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง